วัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนนำเด้อจ้า มื้อนี้ช่องฮักนกแชนแนล สิพาพี่พาน้องมากิน ข้าวปุ้นน้ำยาตีนไก่จ้า น้ำยากะทิตีนไก่จ้า แม่น แต่มันกะตีนไก่คือกันเนาะจ้าพี่น้อง มื้อนี้พ่อดำบอกว่ามันเป็นสูตรเด็ด บ่รู้ว่าเด็ดของไผ เด็ด เด็ดไผเฮ็ด นั่นแหละ บอกว่าเด็ดทีไรบ่กล้าเลย นุ่นว่ามันกะแซ่บอยู่เด้ แต่ว่าแซ่บบ่จ๊ะ แซ่บมาก แซ่บมากๆ แซ่บที่สุดอะ มื้อนี้คือแซ่บแฮง มื้อนี้หลายแฮง ท้องฮ้อง แต่ท้องมันบ่ได้ฮ้อง อยู่สองคน อยู่ไฮ่นาสองคนอีหลีเว้ย ถ้าท้องหุ่นฮ้องหุ่นก็ฮู้สึกแล้วว่านี่บ่ฮู้สึก แซ่บๆ แบบนี้เอาว่าให้จักลูกจ้ะ ให้ 2 ล้านเลยจ้ะ คือหยังอะ ต้นลูกชิ้น เป็นลูกชิ้นปลา เม็ดน้อยๆ รสชาติน้ำยากะทิมันเป็นแนวใดน้องนุ่น พี่น้องบางคนเพิ่นก็แบบบ่ค่อยได้กิน จนลืมรสชาติอะ เข้มข้นน้ำกะทิแฮงจ้ะ ตีนไก่ กินตีนเพื่อพี่เพื่อน้องกัน นุ่นคิดว่าสิเบิดบ่ มื้อนี้หลายแฮงจ้ะ เพราะว่าเส้นมันถึกน้ำเด้ มันก็อืดขึ้น อิ่มแล้วได้ จ้า ฝากพี่ฝากน้องกดไลค์กดแชร์ เป็นกำลังใจให้ช่องฮักนก Channel Channel นำเด้อจ้า แล้วก็ขอขอบคุณแม่ๆ FC ที่เข้ามากดไลค์กดแชร์กดติดตามให้นำเด้อจ้า จ้า ก็อย่าลืมซื้อของซอยน้องนุ่นกับเอื้อยวันแหน่เด้อจ้า ทางเฮาก็มีสินค้าก็คือ หน่อไม้ ไข่ลูกเป็ด แคบหมู แล้วก็ไข่มดแดง แล้วก็อึ่งไข่แมงมะลีเด้อค่ะ ตอนนี้กำลังมี พี่น้องก็ฟ้าวทักมาซื้อกันหลายๆ เด้อค่ะ จ้า แล้วก็พี่น้องคนใดที่อยากรู้สอบถามราคาก็สามารถทักแชทแอดไลน์ได้เลยเด้อจ้า ว่าสนใจสินค้าหยัง อยากรู้สินค้าหยังเด้อจ้า ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ สำหรับคลิปนี้ขอขอบคุณค่ะ